นเวลา 1 ชั่วโมง ก็จะได้มาอู้จ๋าปราศรัยพบปะกับบรรดาญาติโยมสาธุชนทั้งหลาย ก็ค่อนข้างจะเมินพอแล้วเนาะ บ่ได้ปะกับญาติโยมทั้งหลาย แต่ก็มีคุณญาติคุณโยม อี่ป้ออี่แม่ โยมป้อโยมแม่ ตี้เกยสดับฮับฟังอยู่ ก็ได้โทรศัพท์มาไถ่มาถามอยู่ โดยเฉพาะก็มาไถ่มาถามเกี่ยวกับเรื่องสุขภาพร่างกาย ยูกยาต๋าหัว ตลอดจ๋นเถิงว่า ไปตางใดมาจาใดกั๋นเนาะ ถามไถ่สารทุกข์สุกดิบกั๋น อันนี้เขาฮ้องว่าบุญสัญจร เถิงแม้นว่าเฮาจะบ่ได้พบปะ หันหน้าหันต๋า ได้ยินเสียง แล้วก็ได้มีสื่อสัมพันธ์ในเรื่องของอันธรรมะ เป๋นสื่อเนี่ย มันจะหื้อคนเฮาเนี่ย อันกึ๊ดเติงหากั๋น นี่ก็ขออนุโมทนาในกุศลเจตนาของโยมป้อโยมแม่ตังหลาย ช่วงนี้ก็เป๋นช่วงหน้าหนาวแล้วนะ โยมป้อโยมแม่ตังหลาย ช่วงเนี้ยหน้าหนาว ตี้เมืองน่านนี่ก็หนาว หนาวขนาดนักอะ หนาวมาหลายวันแล้ว ปกติก็ช่วงนี้ก็เป๋นช่วงตี้ประเพณีก๋านเข้ารุกขมูล ซึ่งตางคณะสงฆ์อำเภอสันติสุขจังหวัดน่านนี่ก็มีก๋านทำเข้าพิธีปฏิบัติธุดงควัตรเนาะ ปฏิบัติรุกขมูลกั๋นตี้อันป่าจ๊าวังเหิบหลวง แต่พอดีปี๋นี้อาตมาภาพนะ บ่ได้มีโอกาสเข้าร่วมปฏิบัติธรรมกับตางคณะสงฆ์ เพราะว่าสุขภาพบ่ค่อยดีนะ ช่วงตั้งแต่วันตี้ 30 มาเนี่ย มันบ่ได้พักผ่อน เมื่อบ่ได้พักผ่อนก็อากาศมันหนาวตวย ก็เลยยังหื้อเป๋นหวัดเป๋นไอ คอกๆ แคกๆ อีกอะเนาะ แล้วก็เมื่อยเนื้อเมื่อยตั๋ว ไปหาหมอ หมอเปิ้นก็เลยบอกว่า ถ้าจะอั้นก็พักผ่อนหื้อนักๆ ก่อนเต๊อะ ไปออกก๋านออกงานนี่กั๋นเนาะ เพราะว่าอันร่างก๋ายเฮาใจ๊มันนักเกินไปเนี่ย บางครั้งบางทีมันก็เกินขอบเขต มันฮับบ่ไหวอี้เนี่ย ก็เลยว่าช่วงนี้ก็เลยถือโอกาสได้พักผ่อน แล้วก็ญาติโยมกับผู้ใดอยากใค่อู้จ๋ามาสนทนาปราศรัยหยังกะ เปิ้นก็จะได้มาเถิงตี้วัด ก็พักผ่อนก็บ่ได้นั่งพักผ่อนแต๊ ก็ได้ญาติโยมก็แวะเวียนมาหา อันนี้ก็ถือว่าเป๋นช่วงจังหวะโอกาส นอกจากเฮาจะทบทวนตั๋วเก่าเฮาแล้ว เฮาก็ได้ในเรื่องของอัน ได้ศึกษา ได้มีเวลาได้อ่านค้นคว้าเอกสารตำราต่างๆ นานา และจะได้เอามาฝากกับคุณญาติคุณโยมตังหลายเมื่อมีโอกาส ช่วงนี้อากาศหนาว ญาติโยมตังหลาย บ่ดีลืมเน่อ อากาศหนาวเนี่ย หนาวหนาวเจี๊ยะ คนเมื่อเก่าโบราณเปิ้นบอกว่า เพื่อก๋านปรับสมดุลของร่างก๋ายเนี่ย บ่ดีลืมตื่นเจ๊ามาเนี่ย ต้ม เอาขิงสดๆ มาหั่นเป๋นแว่น เป๋นแว่น เอาใส่เนี่ยสักสี่ซ่าห้าแว่นเนาะ ใส่ในหม้อต้มยา ใส่ลงไปแล้วก็เอาตุ๊บๆๆ ฮากเตย สักเต้าหัวแม่มือเนี่ย ตุ๊บ แล้วก็เอาใส่ลงไปตวย ถ้าบ่มีหัวมันก็เอาใบก็ได้ สองสามใบเนี่ย มัดโจ่งใส่ แล้วก็ต้มเอาจ๋นใบ ได้หันน้ำมันเหลือง แล้วก็เอามากรอง แล้วก็จิบน้ำขิง ถ้าจะหื้อดีเนี่ย ถ้ามีอ้อยดำนะ อ้อยดำ อ้อยดำก็ได้ อ้อยแดงก็ได้เนาะ ใส่เถิงคอเนี่ย สักสามคอเนี่ย ฝานก็ได้ หรือบ่ฝานเนี่ย ตี้มันเป๋นคอ เป๋นขั้นๆ นะ ใส่สักสามคอ แจ่ต้มเนี่ย โอ้ มันตึง มีตึงเผ็ด มีตึงหวาน มีตึงหอมเนี่ย อันนี้มันจะไปปรับสมดุลของร่างก๋าย ร่างก๋ายมันจะได้ฟื้นง่าย ฟื้นเร็วตวย และโดยเฉพาะคนตี้อันเจ็บคอเนาะ หายใจ๋หอบหืดเนี่ย เฮาก็พยายามจิบ มันก็จะได้หาย อันนี้เพื่อสุขภาพร่างก๋ายของคุณญาติคุณโยมตังหลาย ช่วงนี้ก็ปี๋ ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่เนาะ ปี๋เก่า 2568 ก็ผ่านป๊นไปแล้ว ปี๋ใหม่แก้ว 2569 ก็ได้ยักย้ายมาแตนตี้ วันนี้ก็เป๋นวันตี้ 6 ละ วันอังคารตี้ 6 เดือนมกราคม 2569 นะ ก็ถือว่ายังเป๋นปี๋ใหม่อยู่ ก๋านัยยะของความเป๋นปี๋ใหม่นี่ก็อยากจะฝากโยมป้อโยมแม่ตังหลาย เป๋นข้อคิดสะกิดใจ๋เนาะ อยากหื้อเฮาลองวกไปทบทวน 1 ปี๋ตี้ผ่านมา มีอะหยังผ่านมา เข้ามาหาในชีวิตของเฮาพ่อง เมื่อเข้ามาหาแล้วได้เกิดอะหยังขึ้นกับชีวิตของเฮาพ่องเนี่ย อยากจะหื้อเฮาตังหลายได้ทบทวนผ่อ เป๋นธรรมชาติญาติโยมหลาย อันคนนักปราชญ์เปิ้นยังกล่าวไว้ว่า ล้มหรือลุก อย่าไปทุกข์กับชีวิต ถูกหรือผิด อย่าไปคิดหนีปัญหา ดีหรือแย่ อย่าไปแคร์คนนินทา ชมหรือด่า อย่าไปรับให้กลับคืนไป อันนี้หมายความว่าอันก๋านทบทวนชีวิต บางสิ่งบางอย่างตี้ผ่านมานี่ สิ่งตี้เข้ามากับชีวิตเฮามีตึงสองอย่าง นึ่ง อย่างตี้ดี มันก็เป๋นบทเรียนเนาะ เป๋นบทเรียนกับเฮาตวย อย่างบ่ดี มันก็เป๋นบทเรียนเหมือนกั๋น ถ้าว่าอย่างดีๆ เขาว่าเป๋นตำราหื้อกับชีวิต อันใดตี้มันบ่ดีมันผ่านเข้ามาชีวิตเฮา เฮาว่าเป๋นบทเรียนกับชีวิต ถ้าเป๋นตำรากับชีวิต หมายความว่าเฮาจะต้องได้เฮียนฮู้กับสิ่งตี้ดีงาม เปื้อหยัง เปื้อว่าเฮาจะได้ไปถ่ายทอดหื้อกับคนอื่นๆ ต่อๆ ไป แล้วจะได้ไปเป๋นแนวทางของก๋านดำเนินชีวิตของเฮาตวยเนี่ย ถ่ายทอดกับลูกกับหลานตวยเนี่ย อันนี้เปิ้นว่าสิ่งตี้เข้ามาในชีวิตของเฮา ตี้มันเป๋นสิ่งตี้ดี ถ้าเป๋นสิ่งตี้มันเป๋นผลกระทบในเชิงลบเนี่ย เฮาก็ถือว่าเป๋นบทเรียน เฮาบ่ดีไปยึดมั่นถือมั่น และบ่ดีไปกอดไปกุมว่า ไปคับไปแค้นเนาะ ไปกอดไปกุมไปคับไปแค้น มันจะเยียะเฮาเนี่ยคิดอย่างหลายๆ มันจะคิดเฮาบ่ฮู้จักปล่อยวางเนี่ย มันไปขำอยู่ในใจ๋เนี่ย บ่ฮู้จักปล่อยวาง เมื่อปล่อยวางบ่ได้เนี่ย สิ่งตี้มันจะต๋ามมาก็คือความตุ๊กข์ จารย์พระพุทธเจ้าบอกว่า เมื่อเฮาได้เฮียนฮู้กับความตุ๊กข์แล้ว เฮาจ๋ำเป๋นตี้จะต้องข้ามล่วงป๊นตุ๊กข์ไปได้ แล้วเฮาจะบ่ตุ๊กข์ละ เฮาจะบ่ตุ๊กข์ ถ้าอยู่กับความสุข เฮาก็จ๋ำเป๋นตี้ต้องข้ามล่วงป๊นความสุขไปได้ เฮาก็จะบ่สุข แต่ว่าเฮาจะบ่ตุ๊กข์ และจะบ่สุข เฮาจะปล่อยวาง ว่างเปล่า เอา เนื่องในโอกาสปี๋ใหม่นี้ก็อยากเอาธรรมะมาฝากกับคุณญาติโยมตังหลายเนาะ เปิ้นบอกว่า ก๋านตี้เฮามีชีวิตอยู่ในโลกเนี่ย บ่ว่าจะเป๋นปี๋เก่าหรือปี๋ใหม่ ตราบใดตี้เฮายังมีลมหายใจ๋เนี่ย เปิ้นบอกว่าเฮาจะต้องทำดีสาม งามสี่ แล้วก็ปกติแปดเนี่ย ดีสาม ดีสาม งามสี่ ปกติแปด ถ้าผู้ใดสามารถตี้จะทำ ประพฤติปฏิบัติตั๋วต๋นได้ตึงสามอย่างเนี่ย มันจะเป๋นสิ่งตี้ดีนะ ดีสาม งามสี่ ปกติแปด สาม สี่ เจ็ด บวกแปด 15 15 อย่างเนี่ย ดีสามนั้นมีหยังพ่อง ญาติโยมตังหลาย ดีสามนั้น หนึ่งเนี่ย กายต้องดี สอง วาจาต้องดี สาม ใจ๋ต้องดีเนี่ย ตี้ภาษาพระหรือว่าพระพุทธเจ้าเปิ้นตรัสไว้ในหัวข้อธรรมะเป๋นกุศลกรรมบถ 10 เนี่ยเนาะ ก๋ายเฮาเนี่ย ก๋ายดีหมายความว่า เบื้องต้นถ้าเป๋นก๋ายนอกเนี่ย เฮาอยากจะได้จะหื้อ เฮาจะมีความสุขได้เนี่ย หนึ่ง สุขภาพก๋ายจะต้องดีตวย สุขภาพก๋ายจะต้องดี สุขภาพก๋ายจะดีน่ะ มันอยู่ตี้ไหน มันอยู่ตี้กิริยาอาก๋าน หรือว่าพฤติกรรมในก๋านดำเนินชีวิต ในก๋านแสดงออกของส่วนประกอบของร่างกายเนี่ย ยกตั๋วอย่างเช่น เฮาบ่โลภเนาะ เฮาทำก๋ายเป๋น เฮาปกติเฮาหันคนอื่นเป๋นมี เฮาก็บ่โลภ บ่โลภโมโตสันใผ บ่อิจฉาต๋าฮ้อนใผ แล้วก็บ่อยากได้ของใผ อัน อันนี้เขาว่าก๋ายปกติ ก๋ายปกติคือก๋ายมีศีล ก๋ายมีศีล คือบ่โลภ บ่อยากได้ของใผ แต่สิ่งเฮาได้เนี่ย เฮาได้มาด้วยความฮู้ ความสามารถ ทักษะ ก๋านเฮียนฮู้ของเฮาเนี่ย เขาเรียกว่าอัน เป๋นเรื่องปกติ ถ้าหากว่าได้มาโดยตี้อัน เบียดเบียนคนอื่นเนี่ย เปิ้นฮ้องว่าความบ่ปกติ ฉะนั้นเฮาจะต้องทำหื้อก๋ายดี มีสองอย่าง นัยยะสองนัยยะ ก๋ายตี้เป๋นก๋ายภายนอก หรือก๋ายภาษาธรรม กับก๋ายภาษาคนนี่เนาะ ถ้าก๋ายภาษาคนเนี่ย หมายความว่าสุขภาพดี สุขภาพดี ดูแลสุขภาพดี และก๋าน ก๋านดูแลจะหื้อหยังหื้อสุขภาพดีเนี่ย เฮาจะต้อง นึ่งเนี่ย ต้องประกอบไปด้วยนึ่งอาหาร อาหารดี อาหารดีมันบ่ใจ้ว่าอาหารราคาแปงนะ อาหารตี้ปลอดจากสารพิษสารเคมี อาหารตี้เฮาได้มาจากธรรมชาติเป๋นหลักเนี่ย เพราะว่าในบ้านเฮาเนี่ย คือว่าอยู่ท่ามกลางของความอุดมสมบูรณ์ เปิ้นว่าในน้ำมีป๋า ในนามีข้าว ในเล้ามีเป็ดมีไก่ ในไฮ่ในสวนนี่มีมังฮอยน้อยจ๋า คันเฮาขยันหมั่นเพียรเนี่ย ไปเซาะไปหาเนี่ย มันตึงได้คบได้กิ๋นนี่เนี่ย เพราะของเหล่านี้ของมันเกิดจาก ความหมั่นขยัน และเกิดจากธรรมชาติของเฮาตวย เนี่ย เขาเรียกว่า นึ่ง อาหารดี สอง เนี่ย อาหารดีบ่ปอ เฮาต้องอารมณ์ดีตวย ญาติโยมตังหลาย อารมณ์ดี เฮาจะต้องเป๋นคนอารมณ์ดี อารมณ์ดีน่ะ คือเป๋นคนตี้บ่ขี้โกรธ ขี้เกียจ บ่เอาใจ๋ตั๋วเองไปเป๋นบรรทัดฐาน เป๋นมาตรฐานหื้อกับผู้อื่นว่า หื้อได้อย่างข้ากะ หื้อเยียะได้เหมือนข้ากะ ธรรมชาติของคนเฮา ญาติโยมตังหลาย คนเฮาเนี่ย ต่างคนต่างเกิด ต่างคนต่างแก่ ต่างคนต่างเจ็บ ต่างคนต่างต๋ายเนาะ แล้วคนเฮาเนี่ย สภาพแวดล้อมมันแตกต่างกั๋น ประเพณีวัฒนธรรม ก๋านสั่งสอน ก๋านสะสมความกึ๊ดความฮู้ก็อาจจะแตกต่างกั๋นเนี่ย เฮาจะหื้อมันเป๋นมาตรฐานเดียวกั๋นคงบ่ได้ จ้านคนบ่าเก่าเปิ้นยังว่าเนาะ เข้าเมือง เมืองหลิ่ว หื้อหลิ่วต๋าต๋าม หมายความว่าเฮาจะต้องปรับตั๋วเข้ากับสภาพ ตี้มันเป๋นจริง ตี้มันเป๋นจริงเนี่ย เปิ้นฮ้องว่า ก๋ายภาษาคนหมายว่า สุขภาพร่างก๋ายดี คือนึ่ง อาหารดี อารมณ์ดี และก็ตี้สำคัญก็คือ อากาศดีตวย ช่วงนี้เน่อ ญาติโยมตังหลาย ป้อแม่ปี้น้อง คุณญาติคุณโยมตี้อันโยมป้อโยมแม่ตี้มีอายุนัก ความเหน็บความหนาวเนี่ย มันบ่เว้นเน่อว่าอันคนนั้นคนแก่ต้องหนาวน้อย คนนี้คนหนุ่มต้องหนาวหลาย บ่ใจ้หรอก เพราะอากาศหนาวมันมีความเสมอภาค แต่สิ่งนึ่งตี้มันอัน เฮามักจะอัน ยังสุขภาพเฮาบ่ดีก็คือเรื่องของอากาศก็มีส่วน ญาติโยมตังหลาย เฮาควรจะอยู่ในตี้เหมาะสมเนาะ อันใดตี้มันสามารถจะเป๋นตี้ปิด มิดบัง เรื่องอากาศหนาว ควรจะสรรหาใน อยู่ในสถานตี้จะอั้น แหมประก๋านนึ่ง เสื้อผ้าอาภรณ์ ตี้ใส่ก็หื้อพอดีพองามนะ บ่ใจ้ว่า หนาวเกิน อี่ป้ออุ๊ยแม่อุ๊ยหนาวเนี่ย เปิ้นหนาวแน่ บึดผ้าห่มเต็ง บึดผ้านวมเต็งเนี่ย เอาไปมาหายใจ๋บ่ออก ยุ่งหมดแล้ว จานเฮาก็ต้องอัน อันเนี้ย อย่างก็เรียกมันอยู่ในภาวะของความพอดีพองาม คือเขาว่าอากาศดี หมายความว่าอากาศโปร่ง อากาศบ่เป๋นพิษเนาะ อากาศบ่เป๋นพิษ มันเกิดจากหยัง เกิดจากพฤติกรรมของคนอี้เนี่ย ยกตัวอย่างเช่น บ้านเฮาทำ เรื่องของอาชีพเกษตร เกษตรกรรมเนี่ย เป๋นเกษตร ส่วนใหญ่ก็เป๋นเกษตรกรกั๋น บางครั้งบางทีเฮาทำก๋านเกษตร เฮาอาจจะใจ๋ฮ้อนหน้อยนึ่ง เฮามักจะนึกเถิงคนอื่นเป๋นหลัก บ่ได้นึกเถิงตั๋วเก่า บ่ได้นึกเถิงความเป๋นจริงอี้เนี่ย ปลูกแล้วใค่หื้อมันใหญ่เร็ว ก็ต้องไปซื้อปุ๋ยมาใส่ ปุ๋ยใส่ใหญ่ มันใหญ่เร็วจริงอยู่ แต่มันอวบ เมื่อแมงแมลงมาปะมาปบมาหันใส่ อู้ น่ากิ๋นนี่ก็ลุมกั๋นกิ๋น แม่ลุมกิ๋นลุมกัดก็ อู้ เฮ็ดจะใดจะหื้ออันแมลงมันต๋าย ไปซื้อยาสารพิษสารเคมีมาฉีดมาพ่นนี่กั๋นเนาะ อันนี้กับตั๋วข้าตั๋วเก่าเนี่ย ฉะนั้นหากว่าเฮา หื้อเฮาเยียะไปต๋ามกระบวนก๋านกลไกของธรรมชาติเนี่ย จะใดก็แล้วแต่ ธรรมชาติมันก็จะเกื้อกูลต่อก๋านดำรงชีวิตของเฮาได้ ญาติโยมตังหลายเนี่ย นอกจากอาหารดี อารมณ์ดี อากาศดีเนี่ย ตี้อยู่อาศัยเนาะ เพราะว่าอารามดีเนี่ย ตี้อยู่อาศัยจะต้องดีตวย คือต้องมีความสะอาด เรียบร้อย เป๋นระบบระเบียบ เอาของใจ๊ไม้สอยวางตั๊ดใด บ่ใจ้ว่าเอาของในครัวมาวางในบ้าน เอาของในบ้านไปวางในครัว อี้ก็มันก็สับสนปนเปกั๋น แม้จะจิบจะใจ๊จะสอย มันก็จะเป๋นเรื่องยากลำบากนะ เฮาต้องจัดหื้อเป๋นระเบียบเรียบร้อย ห้องนอนก็คือห้องนอน บ่ใจ้ห้องนอน บ่ใจ้ห้องกิ๋นข้าว คนสมัยนี้ละอ่อนมันมักง่ายเนาะ ติดสุข ชอบสะดวก มักง่าย แล้วก็สุดท้ายมันก็จะทำหื้อเกิดปัญหานี่ ฉะนั้นก็เฮาต้องเยียะหื้อเป๋นสัดเป๋นส่วนดีกว่า อารามดี อารามคือตี้อยู่อาศัย นี่ อันนี้เขาเรียกว่าภาษากาย ภาษากาย กายดี ภาษาใจ๋นั่นก็คือ เฮาบ่ไปเบียดเบียนคนอื่นเนาะ บ่เยียะหื้อคนอื่นได้เดือดร้อน ฮ้อนอกฮ้อนใจ๋ บ่ไปล่วงละเมิดอะหยังตี้มันเป๋น บ่แม่นสิทธิ์ของเฮาเนี่ย แล้วก็ตี้สำคัญก็บ่ได้ไปเอาสิ่งตี้มันจะหื้อก่อเกิดในส่วนของอันสุขภาพร่างก๋ายของเฮาเนี่ย เปลี่ยนแปลงไปเนี่ย ภาษาพระเปิ้นบอกว่า อัน เฮาบ่ควรตี้อยู่บนฐานของความโลภเนาะ โลภอยากได้ของเขา พยาบาทปองร้ายเขา สิ่งเหล่านี้มันเป๋นสิ่งตี้บ่ควรดีเยียะ บ่ควรดีทำ ไปทำแล้วมันจะเกิดปัญหาต๋ามมาอีกเนาะ อันนี้เขาว่าก๋ายดี วาจาดี คนเฮาจะฮักกั๋นชอบกั๋น ญาติโยมตังหลาย ปี๋ใหม่แล้ว อันใดตี้มันอันผ่านมา ตี้เกยได้กระทบกระทั่งกั๋นตี้ผ่านมา เฮาก็ปล่อยได้ก็ปล่อย ซั่วได้ก็ซั่ว ละได้ก็ละเนาะ บ่ดีมาหอบมาหิ้ว เอามาบ่มไว้ในจิตในใจ๋ อี่นั่นแน่ วันนั้นมันด่าเฮา บ่ไว้หน้าเฮาแน่ กำแจ้งกำด่า กำจ่มกำด่ามันเนี่ย มันก็เหมือนอันอาหารก๋านกิ๋น เปิ้นมาต้อนฮับขับสู้เฮา เปิ้นมาวางไว้ก็เฮาบ่กิ๋น มันก็ คนตี้กิ๋นคือคนตี้มาวางน่ะ กลับไปหาเขาเหมือนเก่า ฉันใด สิ่งเหล่านี้คันเฮาบ่เก็บบ่กึ๊ด ปล่อยตกไปต๋ามไฟ ไหลไปต๋ามน้ำเนี่ย เฮาก็จะได้สบายใจ๋นะ นี่เขาเนี่ย ก๋าน คำว่าวาจ๋าดีหมายความว่าก๋านอู้จ๋าปราศรัยกั๋น ก็หื้ออู้ในบรรทัดฐานตี้เหมาะตี้ควรเนาะ บ่ดีไปกล่าวกำหยาบ กล่าวกำส่อเสียด กล่าวกำกระแนะกระแหน และตี้สำคัญก็บ่ดีไป นี่ก็อันใส่ฮ้ายป้ายสีเปิ้นอีกอะ ตี้เฮาอยู่บ่ ตี้มันบ่แม่นเป๋นความจริงก็มี ถึงแม้ว่าจะเป๋นความจริง มันบ่แม่นหน้าตี้เฮา บ่ควรเอามา เฮาบ่ควรไปเอามาใส่ใจ๋กับสิ่งเหล่านี้เนี่ย ฉะนั้นเนี่ย ตางพระว่า ก็เฮาปี๋ใหม่แล้ว นอกจากก๋ายดีเฮาต้อง วาจ๋า ก๋านอู้จ๋าปราศรัยของเฮาเนี่ย มันจะต้องถือว่าเป๋นหลักชัยของความสำเร็จ คนบ่าเก่าเปิ้นยังว่าเนาะ กำอู้จ๋าหวานเหมือนรสดอกไม้ เมื่อเด็ดจากควันมาดม แม่นก่อละ หมายความว่าอันอู้ ก๋านอู้ม่วนอู้มันเนี่ย มันเหมือนกับดอกไม้ มันหอม ดอกไม้ ดอกไม้หอม ใผก็ใค่ได้ ใผก็อยากเอามาเหน็บหู และตี้สำคัญก็เอามาไว้ปู๋จาพระ เอาไว้เป๋นปู๋จาของสูง ของตี้เฮาเคารพนับถือเนี่ย กำอู้ของเฮาก็เหมือนกั๋น เพราะคนเฮาจะอู้ของคนฮัก มันก็ได้ จะอู้ของคนจังก็ได้ จะอู้คนมีความสมัครสมานสามัคคีซึ่งกั๋นและกั๋นก็ได้ ถ้าจะหื้ออู้คนแตกแยกความสามัคคีซึ่งกั๋นและกั๋นก็ได้ เฮาจึงสังเกตหันตึงวันเนาะ ตี้เฮาผ่านสื่อต่างๆ นานาเนี่ย สิ่งเหล่านี้ถือว่าเป๋นธรรมะสอนใจ๋หื้อกับหมู่เฮาตังหลายนะ ผ่านหูผ่านต๋า โดยเฉพาะช่วงนี้เป๋นช่วงของเทศกาลของก๋านเลือกตั้ง บ่ ราะว่าเป๋นก๋านเลือกตั้งระดับชาติ หรือว่าระดับท้องถิ่นเนี่ย แจ้งบ่แจ้ง เฮาก็มักจะได้ยินแล้วเนาะ บู๊นึ่ง บู๊นึ่ง เอา เบอร์นั่นเบอร์นี่ เลือกตั๋วเฮาเต๊อะ เฮาเป๋นจะอั้นจะอี้ อันนี้แสดงออก เอาโปรออกมา อู้คนตี้สนใจ๋ อู้คนใส่ใจ๋ตั๋วเก่า ก๋านเฮาไปฟังปราศรัยผ่านตางสื่อก็ดีนะ ผ่านตี้มันเป๋นอู้คนอันกระตุ้นเนี่ย เฮามักจะหันว่าเปิ้นแสดงมาเนี่ย บางครั้งบางทีมันก็อู้ในภาพตี้มัน คนอื่นเปิ้นบ่ใค่ดีนะ ตั๋วเองดีคนเดียวหื้อหมดเนี่ยนะเนาะ อันนี้ก็เฮาต้องกึ๊ด เฮาต้องมีสติในก๋านตี้จะเก็บฟังเนาะ เกี่ยวกับอันเปิ้นนำเสนอนโยบายก็ดี เสนออันตั๋วของเปิ้นว่าเปิ้นเป๋นคนมีความฮู้ความสามารถ อะหยังต่างๆ นะ เฮาต้องกึ๊ดพิจารณาหื้อดี คนบ่าเก่าเปิ้นว่า กั๋นจะซื้อล้อหื้อผ่อตี้แก๋น จะเลือกผู้แทนหื้อแหงนผ่อหน้า ก็หมายความว่า อัน เฮาต้องผ่อว่าอัน ซื้อล้อ คนสมัยก่อนเปิ้นใจ๊ล้อนะ ล้อถ้าแก๋นมันแข็งเนี่ย งัวปาไปดังล่องล่องล่อง จะขึ้นดอยลงดอย มาเถิงจะเบรก จะเหยียบอย่างนี้มาเถิงสะดวกสบายเนี่ย จะเลือกผู้แทนหื้อแหงนผ่อหน้า ว่าเฮาจะต้องผ่อคนตี้มีความจริงใจ๋ ครับ ในก๋านจะเป๋นตั๋วแทนของหมู่เฮา ก็บ่ใจ้ว่าเลือกไปแล้วไปทะเลาะเบาะแว้งกั๋น ในผ่านสื่อผ่านหยังมา ต้องผ่อว่าเปิ้นมีความจริงใจ๋ในก๋านแก้ไขปัญหาหมู่ปี้น้องได้ก่อ เข้าใจ๋ในวิถีชีวิตของบรรดาป้อแม่ตั๋วเฮาได้ก่อ เหล่านี้เป๋นต้นเนาะ แต่ตี้สำคัญก็บ่ดีเอา ในฐานะตี้เฮาเป๋นแฟนคลับ อาจจะแตกต่างกั๋น และเอามาวิพากษ์วิจารณ์กั๋น มาทะเลาะแว้งกั๋น มาตบมาตี๋กั๋น บ่ดีเยียะเน่อ ญาติโยมตังหลายเน่อ เฮาถือว่าเฮาก็คือเฮา เขาคือเขาเนาะ บ่ดีเอามาเป๋นอันพระเจ้าอยู่ในหัวใจ๋ ดี บ่ดีก็หื้อคนนั้นบ่ดี คนนี้ดี คนนั้นบ่ดี ก็หื้ออยู่ในจิตในใจ๋หั้น วันเข้าคูหา เฮาก็ไปแสดงออกผ่านตี๋นผ่านมือเฮาตวย เฮาเอานะ อันนี้เป๋นต้นเนาะ เปิ้นฮ้องว่าอัน ก๋ายดี วาจาดี และตี้สำคัญก็คือใจ๋ต้องดีด้วย คนใจ๋ดีนะ คนจะใด คนใจ๋ดีอะ คนใจ๋ดีหมายความว่าอัน บ่งบอก มันจึงบอกเถิงใบหน้าค่าต๋าด้วยนะ คนใจ๋ดีนะ มีเมตต๋า นึ่ง มีเมตต๋า มีกรุณา แล้วก็มีมุทิตา มีอุเบกขา คนใจ๋ดีเนี่ย ใจ๋เปิ้นจะประกอบด้วยความอ่อนน้อมถ่อมตน มันจะสื่อ คนใจ๋ดีจะสื่อผ่านมาตางปาก ผ่านมาตางกำอู้ สอง สื่อมาผ่านในเรื่องของกิริยาอาก๋าน กิริยาอาก๋านในก๋านแสดงออก หมายว่าจะเยียะจะทำหยังก็แล้วแต่ เปิ้นจะเยียะทำด้วยความละเมียดละไม สามเนี่ย ในก๋านตี้จะสื่อสัมพันธ์กับหยังไปเนี่ย เปิ้นจะระมัดระวังว่ามันไปกระทบกระทั่งความฮู้สึกของคนอื่นก่อ ตี้สำคัญตี้ แหมอย่างนึ่งก็คือ คนใจ๋ดีเนี่ยคือเป๋นคนตี้ฮู้จักแบ่งปั๋นเนาะ แบ่งปั๋นหื้อกับคนอื่นได้ โดยตี้บ่ได้เสียดายว่าชิ้นนั้นจะเป๋นของมีก้าหรือบ่มีก้านี่ เหล่านี้เป๋นต้น อันนี้ก็เป๋นธรรมะ นี่คำว่าดีสาม ก๋ายดี วาจาดี ใจ๋ดี แล้วก็งามสี่ ดีสาม งามสี่ คนจะงาม งามน้ำใจใช่ใบหน้า คนจะสวย สวยจรรยาใช่ตาหวาน คนจะแก่ แก่ความรู้ใช่อยู่นาน คนจะรวย รวยศีลทานใช่บ้านโต คนโบราณ สี่เนี่ย เมื่อถึงที่สุด งามสี่ สี่มีหยังพ่อง เมื่อถึงที่สุดแล้วก็สามารถจะกล่าวได้เต็มปากว่า ความรัก ปล่อยวางนะ มีความเห็นอกเห็นใจเนาะ มันจะปล่อยวาง บ่ได้ไป สาม ไปกดไปกุมไปหยุมไปหยาดไว้ ความฮักนี่มาจากคำว่าเมตตา เมตตาคือความฮัก ความฮัก ความผูกพัน ความตี้หันคนอื่นมีก้าเต้ากับตั๋วเก่า แล้วก็บ่ได้แบ่งจั้นวรรณะกั๋น บ่ว่าจะเป๋นคนนั้นเป๋นคนระดับอะหยังก็จ้าง มีความฮู้หรือบ่มีความฮู้ หรือว่าจะฐานะตางเศรษฐกิจ จะสูงจะต่ำ จะยากจะจ๋นนี่ก็แล้วแต่ แล้วแต่คนตี้เปิ้นมีเมตต๋าเนี่ย เปิ้นจะเกื้อกูลกับคนเหล่านี้ได้เหมือนกั๋น เปิ้นถือว่าคุณค่าของคนมันมีคุณค่าเต้ากั๋นหมด คือมาตรฐานของคุณค่าเต้ากั๋น คืออย่างนึ่ง เกิดเหมือนกั๋น แก่เหมือนกั๋น แล้วก็ตี้สำคัญคือต๋ายเหมือนกั๋นนี่ มีใผพ่องอ้อ ตี้บ่ผ่านกระบวนก๋านเหล่านี้เนี่ย อันพระพุทธเจ้าเปิ้นเลยบอกว่า เมตตาคือความรักใคร่ ปรารถนาอยากให้มีความสุขเนี่ย งามสี่นะ งามตี้นึ่งคือคนมีเมตตา สอง กรุณา ความเห็นอกเห็นใจ ความเข้าใจ ความรู้จักแบ่งจิตแบ่งใจให้กับคนอื่นเขา เนี่ย สามเนี่ย มุทิตา ยอมรับความสามารถของคนอื่นเขา แล้วก็ยอมรับ ยินดีกับสิ่งที่คนอื่นเขาประสบผลสำเร็จในสิ่ง ด้วยความมุ่งมาด ด้วยความสามารถ ด้วยความมุมานะของเขา เมื่อเขามีความสำเร็จ เฮาก็ยินดี แสดงความยินดีกับเปิ้น โอ้ ตึงเหมาะ ตึงเน็ต ตึงเนาะ เก่งเนาะ อย่างน้อยๆ ก็หื้อกำลังจิตกำลังใจ๋นี่เนาะ บ่ใจ้ว่าหันเปิ้นล้ำหน้าสักหน่อยบ่ได้ อู้ อันนั้นแต่มันเป๋นจาอั้นนะ อีนี่มันเป๋นจิอี้ กว่ามันจะเฮียนจบมาเนี่ย ป้อมันเสี้ยงน้ำไปกี่ปั้น นี่บ่ได้นะ อันนี้แปลว่ามุทิตา ความพลอยยินดีเมื่อผู้อื่นได้ดี หรือว่ายอมรับความสามารถคนอื่น อุเบกขา อุเบกขา บางคนว่าวางเฉย บ่เกี่ยวข้องก้องกาย บ่ใจ้นะ อุเบกขาหมายความว่าก๋านทำใจ๋ บ่ต้องไปตุ๊กข์กับมันละ มันสุดความสามารถแล้ว บ่ต้องไปตุ๊กข์ไปสุขกับมันละ บอกแล้ว สอนแล้ว สั่งแล้ว เอาอกเอาใจ๋ใส่เต็มตี้ ดูแลฮักษาตี้สุดท้าย บ่สามารถจะทัดทานได้นี่ อันนี้เฮาก็ถือว่าปล่อยวางไปต๋ามเหตุต๋ามปัจจัย หื้อเฮาจะบ่เป๋นตุ๊กข์กับมันเนาะ เฮาจะบ่เป๋นตุ๊กข์กับสิ่งตี้มันเกิดขึ้น อันนี้ก็ฝากเป๋นข้อคิดในส่วนของอันปี๋ใหม่คือดีสาม งามสี่ แล้วก็ปกติแปด ญาติโยมตังหลาย ปกติแปด ภาษาพระเปิ้นฮ้องว่า คนเฮาถ้าฮู้จักปล่อยวาง ของความตุ๊กข์จะบ่เกิดขึ้น ตึงวันตี้มันมีปัญหาเนี่ย เพราะว่าคนเฮาบ่ฮู้จักปล่อยวาง เมื่อบ่ฮู้จักปล่อยวางเนี่ย มันก็เลยมีก๋านกอดก๋านกุมกั๋นไว้ พระพุทธเจ้าเปิ้นก็เลยสอนตั้งเป๋นหลักธรรมว่าคนเฮาเกิดมาเนี่ย ชะตากรรมคนเฮาเนี่ย มักจะประสบกับแปดอย่างเนี่ย ผู้ใดอยู่เข้าใจ๋กับแปดอย่างนี้ได้ มันจะหื้อตนเองเนี่ยมีความสุข ตี้เปิ้นฮ้องว่าโลกธรรมแปดเนี่ยเนาะ โลกธรรมแปดมีอย่างพ่อง นึ่ง มียศ เสื่อมยศ เวลาเฮามียศ บ่ดีไปหลงกับยศเนาะ เฮาต้องบอกว่า ตี้มันเกิดขึ้นเนี่ย มันเกิดขึ้นโดยความฮู้ ความสามารถ ความมุมานะ ความตี้เฮาเอาใจ๋ใส่ในหน้าตี้ แต่เฮาบ่ดีไปลุ่มหลงว่า ฮู้จักก่อนนี่ ข้าจะได้ กว่าข้าจะได้มานี่ ขนาดไหน จะอี้เนี่ย เนี่ยเฮาหลงกับ ไปกับยศ ถ้าเฮาหลงอี้ปุ๊บเนี่ย วันนึ่ง ถ้ายศมันบ่อยู่กับเฮาเนี่ย เฮาก็จะเป๋นตุ๊กข์ พระพุทธเจ้าบอกว่า มียศแล้วต้องเสื่อมยศ มียศเสื่อมยศ มีลาภ เสื่อมลาภ มีสรรเสริญ มีนินทา มีสุขแล้วก็มีทุกข์ ก็หมายความว่าปกตินี่หมายความว่าเฮาบ่ดีไปลุ่มหลงกับสิ่งเหล่านี้ อะหยังก็แล้วแต่จะมาเกิดขึ้นกับชีวิตของเฮาเนี่ย ถ้าเฮาไปลุ่มหลงแล้ว ว่าความตุ๊กข์จะมาแทนตี้ ในเมื่อสิ่งเหล่านั้นมันบ่ได้อยู่กับเฮาตลอดไปเนี่ย กำว่าโลกธรรมแปดเนี่ย มันเป๋นนั้น คติธรรมตี้จะต้องเอามาเป๋นแนวทางของก๋านใจ๊ชีวิตในก๋านดำเนินชีวิตเนาะ ถ้าว่าผู้ใดสามารถตี้จะ กึ๊ดได้ตี้เนี่ย จะเยียะหื้อก๋านดำเนินชีวิตของเฮาน่ะ บ่ได้ผูกพันกับความตุ๊กข์และก็ความสุข สุขจะเกิดขึ้นก็เป๋นเรื่องของความสุข ตุ๊กข์จะเกิดขึ้นเป๋นเรื่องของความตุ๊กข์ ความสำเร็จ ความสำเร็จเกิดขึ้นกับตั๋วเฮาก็ถือว่าเป๋นเรื่องของความสำเร็จ เป๋นความฮู้ความสามารถกระทำหน้าตี้ของเฮา แต่หากว่ามันมาเกิดขึ้นแล้วมันเสื่อมสลายจากเฮาไป ก็เป๋นปกติมัน มันเป๋นเรื่องธรรมชาติ ทุกอย่างมันมีเกิดขึ้นเป๋นเบื้องต้น มีเปลี่ยนแปลงท่ามกลาง มีการเสื่อมสลายไปในที่สุดเนี่ย ถ้าหากว่าเฮาเข้าใจ๋เอี้ย เฮาก็จะอยู่เหนือของความตุ๊กข์ความสุข เฮาจะบ่มีตุ๊กข์มีสุขเนาะ อันก็ฝากเป๋นข้อคิดสะกิดใจ๋กับญาติโยมตังหลาย เอา ไหนๆ ก็มาปะกั๋นแล้ว ญาติโยมตังหลาย อู้เถิงเรื่องสุขภาพ เมื่อกี้อาตมาอู้เถิงเรื่องสุขภาพ เมื่อกี้นี้อันอู้เถิงว่าอันพระอาจ๋ารย์เนี่ย มีปัญหาเรื่องสุขภาพ คือฮู้สึกว่าวันตี้ 30 ใก้จะสิ้นปี๋เนี่ยเนาะ ก็อันดึกๆ มาเนี่ย ฮู้สึกว่าจะหายใจ๋ฝืดหน้อยนึ่งเนี่ย หายใจ๋หอบ ดูว่าอากาศมันหนาว หนาว หนาว แล้วก็ดูว่าจะเป๋นไข้ ก็เมื่อเจ๊ามา ตื่นเจ๊าขึ้นมาก็มาจิบน้ำต้มขิง แต่ว่าสิ่งนึ่งตี้อาตมามาทำ คืออาตมาไป ข้างๆ วัดเนี่ย ข้างๆ กุฏิเนี่ยจะมีหมาก เก๊าหมากอันหมากแข้งขม หมากแข้งขม เปิ้นบอกว่าคนตี้เจ็บคอก็ดี ไอ มีเสลด เวลาไอกระแทกมา มันจะเหนียวๆ อีกอะเนาะ เปิ้นว่านึ่งน่ะ หื้อไปเก็บเอาหมากแข้งขมมานึ่งปุ๊ก แล้วมานั่งกิ๋นพะโล้ อาตมาก็มานั่งกิ๋นนะ นั่งเคี้ยวนับไปตวย เม็ดตี้หนึ่ง เม็ดตี้สอง เม็ดตี้สาม กิ๋นไปกิ๋นมาได้ 12 เม็ด มันก็ยังบ่เสี้ยงเตื้อ เหลือแหมสามอัน เฮากิ๋น 15 เม็ดให้ เคี้ยวเถิงมันครบ 15 เม็ด จากนั้นก็ดื่มน้ำอุ่น ฉันน้ำอุ่นไปอีกแก้วนึ่ง แล้วก็พักผ่อน แต่ว่าก็มีความ มันหนาว มันปวดเนื้อปวดตั๋วเนี่ย ก็เลยอัน หื้อขะโยมไปหยิบเอาอันฟ้าทะลายโจรมาสามยอด เอามาก็เลยเอามาล้างน้ำสะอาด ก็มาเคี้ยว คือสามยอดเนาะ เคี้ยวจ๋นแหลก แล้วก็กลืนลงไปกับน้ำอุ่น ฉันลงไปแหมแก้วนึ่ง จากนั้นก็หลับ สะดุ้งตื่นมานี่ฮู้สึกว่าประมาณสัก 1 ชั่วโมง มันจะเริ่มฟื้นละ หายใจ๋จะโล่ง แล้วก็คอเฮานี่ก็มันจะบ่เหนียวละ เวลาไอมา มันจะบ่เหนียว เสลดมันจะลดลงเนาะ แต่ก็ตี้สำคัญก็คือ ไข้มันจะบ่มีอะ มันเกิดจากตี้เฮากิ๋นฟ้าทะลายโจร แต่ว่าบ่ได้กิ๋นนักเนาะ ญาติโยมตังหลาย ฟ้าทะลายโจรเนี่ย เป๋นยาแก้บ้านแก้บ้าน แต่ว่าวันนึ่งเฮาอาจจะกิ๋นสักสองเตื้อเนาะ มื้อเจ๊าเตื้อนึ่ง กับมื้อแลงเตื้อนึ่ง ครั้งนึ่งก็ถ้ากิ๋นสดๆ อีกอะ บ่เกินสามยอดนะ บ่เกินสามยอด ถ้ากิ๋นนักกว่านั้นมันก็จะมีผลกับสุขภาพเหมือนกั๋น หมากแข้งนี่อยากจะแนะนำหื้อกิ๋นครั้งละ 12 เม็ดนะ โยมป้อโยมแม่เด้อ ถ้าผู้ใดมีปัญหาเรื่องอันไอคอกๆ แคกๆ ไอแห้งก็ดี ไอจ๋นปอน้ำหูน้ำต๋ามันลิดมันไหลนะ บ่ต้องไปกึ๊ดหยังหลาย หาหมากแข้งขมมา เอามา 12 เม็ดนึง กิ๋นทีละเม็ดเอา เคี้ยวลงไป ถามว่าขมก็ขมอยู่ แต่ว่าเฮาเคี้ยวแหลกๆ แล้วกลืนลงไปนี่ มันความหวานจะต๋ามลงไปนี่ ความขมจะบ่มี แต่สำคัญนะ หากว่าเฮากิ๋นลงไปแล้ว มันยังหื้อ มันตอบโจทย์เรื่องสุขภาพค่อนข้างจะได้ดีมาก ญาติโยมตังหลาย ถ้าบ่เจื้อก็ลองไปทำผ่อเนาะ ผู้ใดมีปัญหาเรื่องสุขภาพหน้าหนาวนี่ ตี้เป๋นหวัดเป๋นไอก็ดีนี่ บ่ดีลืมเด้อ อันสมุนไพรใก้ตั๋ว ถ้าผู้ใดไอคอกๆ แคกๆ ไอแห้ง จามฟิดๆ ฟัดๆ นี่นะ แล้วก็อันมันมีเค้าว่าจะเจ็บคอนี่ เตรียมไว้แต๊ หมากแข้งขมสักก๋ำมือนึ่ง ประมาณ 12 เม็ด แล้วก็อันฟ้าทะลายโจรสักสามยอดนะ สามยอด ใบติดอันเนี้ยยอดนึ่ง ใบติดหั้นก็บ่เกินสี่ใบน่ะเนาะ เอามาเคี้ยวนะ แล้วก็กิ๋น แล้วก็วันละสองครั้ง เจ๊าแลง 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 2-3 วัน มันก็จะหาย มันผิดขวางนะ ยาแก้ไข้ใก้ตั๋ว างครั้งบางทีเฮามักจะ ถ้าบ่ได้เป๋นโรคเนี่ย หลายท่านหลายคนมักจะนึกเถิงของตี้ใก้ตั๋ว ลางเตื้อมันเป๋นเมื่อค่ำเมื่อคืนนี่นะ เมื่อค่ำเมื่อคืน แล้วก็ประก๋านนึ่ง ถ้าบ้านเฮาอยู่ไก๋ โรงพยาบาล ร้านขายยาอย่างเงี้ย มันหาได้บ่ตันเนี่ย ไปใจ๊คนอื่นไปส่งเน่อ สมัยนี้ก็คนนั้นก็เวียก คนนี้ก็ก๋านเนี่ย กั๋นว่ากำว่าพึ่งตนเองเนี่ย มันเป๋นเรื่องสำคัญ พระพุทธเจ้าว่า อัตตาหิ อัตตโน นาโถ เนี่ยเนาะ ตนแลเป็นที่พึ่งของตนเนี่ย จั้นเฮาเบื้องต้นเนี่ย ก่อนตี้เฮาจะเปิ้งคนอื่น เฮาเปิ้งตั๋วเก่าเองก่อน อะหยังอยู่ใก้ตั๋วเฮาเนี่ย ถ้าว่ามันได้ผลแล้ว มันสามารถอธิบายหื้อกับผู้อื่นได้เอาไปใจ๊เป๋นตั๋วอย่าง เป๋นต้นแบบได้เนี่ยเนาะ เป๋นต้นแบบได้ อันนี้ก็ฝากเป๋นข้อคิด เป๋นเรื่องขององค์ความฮู้และก็ภูมิปัญญา ตี้จะฮักษาเรื่องสุขภาพ และก็ช่วงนี้ก็เหมือนกั๋น ช่วงนี้ก็นอกจากโรคภัยไข้เจ็บตี้เกิดจากอากาศ โรคหวัด โรคไอแล้ว ส่วนมากญาติโยมตังหลายเนาะ คนตี้เป๋นนั้น เป๋นโรค น่าอยากจะฝากเป๋นวิทยาทานเนาะ ญาติโยมตังหลาย โยมป้อโยมแม่ ลูกเต้าเข้าบ้าน ลูกหลานต้านใดอะ ตี้เป๋นโรคสะเก็ดดาวเนี่ย โรคสะเก็ดดาวตี้มันอัน หรือว่าเป๋นขี้กากจ๊างนะเนาะ คันเป๋นแล้วถ้าบ่ฮู้จักฮักษาเนี่ย มันจะเป๋นไปตลอดชีวิต มันมีตึงคัน มันมีตึงปวด มันมีตึงเจ็บนะ ญาติโยมตังหลาย ไปหันมาหลายคนน่ะ เขาตึงบ่นทรมาน บางคู่บางคนต้องมาฉีดยา ยาเข็มนึ่งก็บ่ต่ำกว่า 3,000 หรือ 5,000 น่ะ ปี๋นึ่งต้องฉีดหลายเข็มนะ อย่างน้อยๆ เดือนนึ่งก็เข็มนึ่ง หรือว่าบางคนก็ถ้าภูมิต้านทานดีก็ 2 เดือนนึ่ง เตื้อนึ่งเนี่ย มีหลานคนนึ่งเปิ้นไปเป๋นนี่กะ เป๋นสะเก็ดดาวนี่กะ แต่ไปอยู่ต่างจังหวัดเนาะ ทำงานอยู่กรุงเทพฯ นี่ก็จะต้อง ยานี่จะต้อง ปี๋นึ่งนี่จะต้องไปหื้อหมอฉีดยาสองสามเตื้อ เตื้อนึ่งก็ค่อนข้างจะแปงตวย แล้วยานี่เข็มนึ่งฮู้สึกจะ 12,000 น่ะ ปี๋นึ่งก็ฉีดสองเตื้อสามเตื้อเนี่ย แต่ก็อันยากิ๋นครับ ยากิ๋นก็ค่อนข้างจะแปง แต่ว่าสิ่งนึ่งถ้าเป๋นสมุนไพรเฮาเนี่ย คนเมื่อเก่าเปิ้นสอนหื้อเฮาใจ๊กั๋น แล้วก็หลายต้านหลายคนตี้เปิ้นมีปัญหาอย่างเงี้ย มาปรึกษาหารือกั๋น แนะนำกั๋นไป ญาติโยมเนาะ ผู้ใดเป๋นสะเก็ดเงิน ตี้อันมันเป๋นสะเก็ดเงินตังในก็ดี หรือว่าเป๋นสะเก็ดเงินตี้มันแสดงออกตังก๋าย ตี้มันเป๋นเกล็ดเป๋นก้าง คล้ายๆ อย่างขี้กากขี้กอนี่นะ หื้อโยมไปเอา ไอ้ หยังก็ มันมีอยู่ทองพันชั่ง เปิ้นฮ้องว่าทองพันชั่งเนาะ ตี้อัน ไอ้เสียงเมียง ศรีถนนชัย เอาไปขอสาวนั่น ทองพันชั่ง ทองพันชั่งมันจะมีอยู่ทั่วๆ ไปเนาะ ถ้าหากว่าเฮาจะเอามาต้มเนี่ย หื้อญาติโยมตังหลายไปขุดเนาะ ไปขุดเอาตึงฮาก ตึงฮาก แล้วก็เอากิ่ง เอาใบมันตวย แล้วก็เอามาต้ม มาต้ม มาจั่งหื้อกั๋น จั่งกิโลหื้อกั๋น หื้อได้สัก 3 ขีด แล้วมาต้ม ต้มหื้อเดือด ใส่น้ำ ต้มหื้อเดือด เฮาสังเกตผ่อ แล้วจากนั้นก็เอามากรอง มากรอง กรองผ้าขาวบาง แล้วเอายาเนี่ย เก็บไว้ในตู้เย็นอย่างก็ได้ เอามากิ๋นนะ มากิ๋นวันละสามครั้ง เจ๊ากลางวันเย็น เจ๊ากลางวันเย็นน่ะ กิ๋นครั้งละแก้ว ครั้งละแก้ว และตี้สำคัญก็คือ ถ้าหากว่าเฮาเอามาตึงกิ่ง ตึงก้าน ตึงฮาก เอามาจั่งสักเกิ่งกิโลนี่ ใส่น้ำลงไปสัก 20 ลิตรเนาะ ใส่น้ำไป 20 ลิตร ต้มในหม้อใหญ่เลย จ๋นน้ำมันหันเป๋นน้ำเหลืองพ่องแล้วนะ เออ จะหั้นกะเอามาอาบ อาบเนี่ย อาบตึงวันก็ได้ มื้อแลงก็อาบ ผสมน้ำ ผสมน้ำดิบ น้ำต้มแล้วผสมน้ำดิบก็อาบ อาบตึงวัน ตึงวัน แล้วมันก็จะแก้โรคคนตี้เป๋นโรคสะเก็ดเงินได้ดี แล้วก็คนตี้เจ็บ จะเจ็บจะปวดจากโรคนี้มันจะคลายไป อันนี้ก็ฝากเป๋นองค์ความฮู้เนาะ เป๋นความฮู้นะครับ ญาติโยมตังหลายเนาะ แต่ว่าอันทั้งนี้ทั้งนั้น เฮาทดลองเบื้องต้นก่อน เฮาทดลองไปพอสัก 1 เดือนเนี่ย มันจะหันผล หันผลทันทีแหละ 1 เดือนนี่นะ แต่ว่าหลังจาก 5 วันไปแล้ว เฮาก็จะเริ่มเห็นละ มันเริ่มแห้ง อันนี้ก็ฝากเป๋นข้อคิดสะกิดใจ๋ แล้วก็เป๋นองค์ความฮู้หื้อคุณญาติคุณโยมตังหลาย ได้เอาไปลองเอาไปทำ พอหากว่าไปหาหมอแล้ว หมอเปิ้นสุดวิสัย หมอเปิ้นบอกว่าจะใดตึงบ่หายแล้ว มันตึงเป๋นตลอดเต้าต๋าย มันต้องมาฉีดยานี่ บางครั้งบางทีครับ ถ้าเถิงว่าตี้คนมีสตางค์ก็มีปัญหาน้อย เพราะยามาฮักษาแปง แต่ถ้าคนบ่มีเบี้ย บ่มีเงินปอเนี่ย บางครั้งบางทีก็ปล่อยหื้อมันเจ็บมันปวด มันก็จะทรมาน เฮาลองหันมาใจ๊สมุนไพรใก้ตั๋วเฮาปอ มันก็จะส่งผลต่อก๋านแก้ไขปัญหาได้ระดับนึ่ง เป๋นเบื้องต้นเนาะ เอาละ ท้ายสุด สุดท้ายต๋อนนี้ก็ 3 ทุ่มละ แหม 1 นาทีก็ขออำนวยอวยโจค อำนวยอวยใจ๋นะกับญาติโยมตังหลาย ตี้สดับฮับฟังคลื่นวิทยุสีขาวเพื่อชาวประชาเนาะ ก็ขอญาติโยมตังหลายจงมีความสุขความเจริญ อันใดตี้บ่ดีบ่งามตกไปต๋ามปี๋เก่า อันใดตี้มันดีมันงามก็หื้อเฮาจะได้เอาเป๋นแนวทาง เอาเป๋นแผนตี้ตี้เฮาจะได้ศึกษาเฮียนฮู้ และจะได้ปฏิบัติต่อๆ ไป ขอท่านตังหลาย จงมีความสุขความเจริญ ประกอบไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติด้วยกั๋น ทุกท่านทุกคนเทอญ เจริญพร กราบถวายความเคารพครับ ครับ อ้าว ศรัทธาญาติโยมนะ ก่อนตี้จะพบปะกั๋นฟังเพลงในรายก๋านกั๋นเนาะ